เฮ็ดบ้านแล้วแล้ว อ้ายทิดต้อยก็สิทำการเลี้ยงเจ้าที่เจ้าทางแบบนี้ค่ะ นางก้อยกับอ้ายทิดต้อยก็เดินทางไปยังนครโนนสะอาดค่ะ หลังที่อ้ายทิดต้อยเฮ็ดงานเสร็จสรรพเรียบร้อยนั่นล่ะ มื้อนี้สิมาเฮ็ดหยังล่ะว่าติ นางก้อยกับอ้ายทิดต้อยสิมาทำการไหว้เจ้าที่เจ้าทาง หลังจากที่เฮ็ดเวียกเฮ็ดงานเสร็จสรรพเรียบร้อยค่ะ บรรลุเป้าหมาย บัดทีนี้ก็สิทำการเลี้ยงเจ้าที่เจ้าทาง มื้อนี้ได้หยังมาแน่ล่ะว่าติ ก็สิเป็นเหล้าไหไก่โต ผลหมากรากไม้ค่ะ แล้วก็นี่ล่ะค่ะทุกคนค่ะ ขันห้าเพื่อทำการขอขมา จุดธูปบอกกล่าวเจ้าที่เจ้าทางว่าได้เฮ็ดเสร็จสรรพเรียบร้อย ก็สิประมาณนี้ล่ะค่ะทุกคนค่ะ บอกเลยว่าหลังนี้งามบักคักค่ะพี่น้องค่ะ บ้านหลังนี้ก็สิขนาด 100 กว่าตารางเมตรค่ะ สามห้องนอน สองห้องน้ำ เฮ็ดใช้เวลานี่ก็สิประมาณ 3 เดือนเนาะค่ะทุกคนค่ะ เพราะว่าก็ฝนทงฝนตกฝนหยัง แล้วบัดทีนี้หลังจากที่เฮาไหว้สักการะเสร็จสรรพเรียบร้อย อ้ายทิดต้อยก็สิมาเบิ่งคางไก่เพื่อเป็นการทำนายทายทักเนาะค่ะ ก็ปรากฏว่าคางไก่งามงามพี่น้อง เอาเป็นว่าผู้ใดอยากได้ต่างต้อยไปเฮ็ดบ้านเฮ็ดเฮือน ก็ติดต่อต่อคิวมาได้เด้อค่ะ ช่วงนี้ก็งานบ่ทันได้หลายปานใด โทรมาสอบถาม โทรมาเว้าก่อนก็ได้ว่าอยากได้ขนาดใด เป็นรูปลักษณะใด มีช่างแบบใด มีอันใดก็ติดต่อเข้ามาได้โลดค่ะ ช่างต้อยรับประกันคุณภาพ